అండి నేను మీ రాధాకృష్ణని ప్రజెంట్ మనం బ్లూ స్టార్ ఏసీ ఈ 2022లో అయితే బ్లూ స్టారే బాగుందని అయితే చాలామంది టెక్నీషియన్లు కూడా చెప్పడం జరిగింది. ఇది లేటెస్ట్ మోడల్ అండి బ్లూ స్టార్. అది భయ దీని మోడల్ పేరేంది? డిఎల్ఈ డ్యూయల్ ఇన్వర్టర్. ఇది డ్యూయల్ రోటరీ అంటే ఇదే 1.5 టన్ను గ్యాస్గా చేసుకోవచ్చు, 1 టన్ గ్యాస్గా కూడా చేసుకోవచ్చు. అక్కడ రూమ్లో ఉన్న హీట్ని బట్టి గ్యాస్ అనేది అది ఎంతవరకు గ్యాస్ వదలాలో అంతవరకు వదులుతుంది అంటండి. ఇది బ్లూ స్టార్ వచ్చేసరికి దీని మోడల్ పేరు వచ్చేసరికి ఐఏ అండి 518 DLU. ఓకేనా, 1.5 టన్ ఇది ఇన్వర్టర్ టెక్నాలజీతో వస్తుంది. దీని ఫ్యూచర్స్ వచ్చి ఇదనమాట, ఇన్వర్టర్స్ పెట్టేసి 5 స్టార్ రేటింగ్, వోల్టేజ్ సింగిల్ అంతా ఇదనమాట. గ్యాస్ కెపాసిటీ R32 గ్యాస్ తోటి అయితే రన్నింగ్ అవుతుందండి. ఇది దీని రిమోట్ వచ్చేసరికి ఇదండి 43,000 ఫైనల్ వస్తుందంట. ఇదండి దాని రిమోట్ వచ్చేసరికి ఇది పవర్ ఆన్ ఆఫ్, ఫ్యాన్ స్పీడు, మోడు, టైమరు. ఇది వచ్చి పిల్లలు నొక్కితే లాక్ అనమాట, క్లాక్, టైమర్, ఆన్ ఆఫ్, రేడియం రిమోట్. ఇది ఇక్కడైతే లైటింగ్ డిస్ప్లే అయితే ఏమీ లేదు, కానీ స్వింగ్, స్లీప్, ఎనర్జీ సేవ్, టర్బో అంటే హై స్పీడ్. ఇది లైటింగ్ అంటే ఇది ఇక్కడ ఇది 10 years కంప్రెషర్గా. ఎలక్ట్రానిక్ బోర్డుకి 1 year, 5 years వస్తుంది అంటే పీసీ బోర్డుగా. వీటి స్వింగ్ మోటార్లకి వాటికి మాత్రం 1 year, పీసీ బోర్డుకి కంప్రెషర్కి మాత్రం 10 years వస్తుంది. 10-5 అంటే పీసీకి 5, కంప్రెషర్కి 10. ఇప్పుడు దీంట్లో 5 స్టార్ రేటింగ్ ఇన్వర్టర్ ఉంది, 7 స్టార్ రేటింగ్ ఇన్వర్టర్ కూడా ఉందండి. ఇది వచ్చేసరికి 5 స్టార్. లోపల ఓపెన్ చేసి ఇలా ఉంటుందండి. ఫిల్టర్ అయితే చాలా బాగా ఇచ్చాడు. బ్లూ కలర్ వస్తాడు అంటే యాంటీ రెస్ట్ అనమాట, రెస్ట్ మనకి పట్టకుండా బ్లూ కలర్ ఇచ్చాడు. మొత్తం 100% కాపర్ అంట. ఇది ఫీలింగ్ అయితే బాగుంది. ఇది స్వింగ్ కూడా కింద నుంచి ఇచ్చాడు. కింద ఏదన్నా సోఫా సీట్ ఉన్నా కానీ కూలింగ్ కిందకు కూడా వస్తుంది కదా భయ్. ఇది 0 గ్రౌండ్ నుంచి వస్తుందండి ఈ మోడల్కి. ఈ స్వింగ్ అనేది చాలా బాగుంది. ఇంకా ఆటో స్వింగ్, ఇది ఆటో స్వింగ్, ఇది ఆటో స్వింగ్. ఎయిర్ ఫ్లోయింగ్ బాగుంది ఈ మోడల్లో. మీరు ఇన్వర్టర్ కావాలంటే ఇది తీసుకోవచ్చు. నన్ను అడిగితే ఇప్పుడున్న పొజిషన్లో నాన్ ఇన్వర్టర్ అనేది బెస్ట్. ఇన్వర్టర్ అయితే దీంట్లో 7 స్టార్ రేటింగ్ అయితే ఇంకా మీకు పవర్ కన్జంప్షన్ అయితే ఇంకా బాగా వచ్చే అవకాశం అయితే ఉంది. ఈ డిస్ప్లే ఆఫ్ చేసుకోవచ్చు, ఆన్ చేసుకోవచ్చు, అదొక ఆప్షన్ ఇచ్చాడు. తో భయ ఒంగోలులో మనం ఇది వీడియో చేసింది. ఇక్కడ లాయర్పేటలో పక్కనే లస్సీష్ పార్క్కి పక్కనే అనమాట. ఇది ఫోన్ నెంబర్. మీకు ఇంకా డీటెయిల్స్ కావాలన్నా, రేటు వివరాలు కావాలన్నా ఈ నెంబర్కి కాల్ చేసి అయితే కన్సల్ట్ అవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఇట్లాగే 2022లో మంచి ఏసీలను మీకు పరిచయం చేస్తాను. లవ్ యూ ఆల్, బాయ్.